Sôm chun nia ti yu vi chun nia yô bài. Nau khnong sang kôm muay đai kan la thi pra chia thập tay. Đô chia nau khnong pra tê Campuchia dương sắp ngay. Yu vi chun yu vi nia ri phía tràn. Mình ban pra lô chôl nau khnong nia yô bài. Cách ca nia yô bài nau khnong sang kôm bạch cho bọn dương đi tê. Phía tràn pra đón tờ lơ ca sắc xa. Tờ lơ panh ha chi phía vô nâu. Nâng panh ha bseng bseng. Đai tẹ tiêm nau khnong sang kôm khmai dương sắp ngay. Dương ban khơn chlo bằng chăng khơn chia sạch hơi thà sang cung dương sắp ngày bộ bình ta đòi ca cầm riêng bằng cầm hành bị bắt cung thôn làng miên nó không sang cung khám ai dương sắp ngày cứ thà chia bị bắt mỗi đọc thôn thôn nâng khuôn thả bằng phót xâm rạp sang cung khám ai dương sắp ngày dư vô chân nâng dư vinh rì ta miên tu nê tia vay khá nâu bê sang cung mùi nâu bê bà tê mùi miên bị bắt sang cung đó thông thông ca làng nông bê bạch bòn dương ក្រឡេកមើលទៅពីអតីតកាលនៅក្នុងសម័យគ្រប់ជំនាន់យើងដឹងហើយថាសង្គមខ្មែរយើងពោពេញទៅដោយភ្លើងសង្គ្រាមញ៉ាំញីដោយសារបរទេសជិតខាងពីមួយជំនាន់ទៅមួយជំនាន់ប្រទេសកម្ពុជាយើងពោពេញទៅដោយភ្លើងសង្គ្រាមខ្ទេចខ្ទាំដោយសារការបំផ្លិចបំផ្លាញការវាយប្រហារគ្នាការសម្លាប់គ្នាតាមគ្រប់រូបភាពពីជំនាន់មួយទៅជំនាន់មួយការចោទប្រកាន់គ្នាការ กุ๊กมกដាក់គ្នារវាងខ្មែរនិងខ្មែរសពថ្ងៃនេះយុវជនភាគច្រើនមិនបានប្រឡូកនៅក្នុងរឿងនយោបាយទេហេតុដូច្នេះហើយនីតិនយោបាយយុវជនចង់ជំរុញឲ្យយុវជនយុវនារីខ្មែរជំនាន់ក្រោយឲ្យភ្ញាក់រលឹកឲ្យមានស្មារតីឲ្យគិតគូរអំពីបញ្ហាជាតិអំពីបញ្ហាការរស់នៅក្នុងសង្គមយើងក្រៅពីទួលនីតិដែលសិក្សាអប់រំក្រៅពីទួលនីតិ ការរស់នៅនឹងចិញ្ចឹមជីវិតយើងត្រូវមានទួលនីតិសំខាន់ណាស់អំពីកិច្ចការសង្គមដូចជាផ្នែកនយោបាយយើងមានទួលនីតិច្រើនណាស់នៅក្នុងយុវវ័យម្នាក់ម្នាក់មិនមែនតែត្រឹមកិច្ចការការរស់នៅការងារក្នុងសង្គមទេទួលនីតិនយោបាយគឺជាសារៈសំខាន់សម្រាប់យើងគ្រប់គ្នានៅពេលប្រទេសមួយមានវិបត្តិសង្គមដ៏ខ្លាំងក្លាដូច្នេះយើងត្រូវប្រឡូកយើងត្រូវចូលរួមក្នុងវិស័យនយោបាយនយោបាយគឺជាការប្រកួតប្រជែងនៅក្នុង ประเทศนี้มวยนี่มวยการเทวนโยบายนี่คือนอกนองประเทศมวยได้มีวิบัติได้มีปัญหานอกนองสังคมมีวิบัติทมทมในการลางโดยเชี่ยปัญหาได้ทรีปัญหาอำเภอปกระลุยปัญหาจนอันต่อประเวปัญหาบังพลายทนเทียนทอมเชียดละหนึ่งละยุบชนมีตู้เดียตีเอาไว้คลาสนอกนองสังคมยังกระเล่งเมืองนองสังคมยังสับไงยุบชนยุบนรีเพียจรานมันบ้านจับอารมณ์ต่อเลือปัญหาในโยบายเต้ គេផ្ដោតទៅលើបញ្ហាការសិក្សាជាចម្បងហើយនឹងជាភាពរស់នៅប្រចាំថ្ងៃរបស់គេយើងក្រឡេកមើលទៅសប្ដាហ៍ថ្ងៃរៀងរាល់ឆ្នាំនិស្សិតបញ្ញវន្តសាស្ត្រនិស្សិតបញ្ញវន្តដែលបញ្ចប់ការសិក្សាចប់មហាវិទ្យាល័យគឺថាភាគច្រើនមិនបានរកការងារធ្វើឲ្យបានត្រឹមត្រូវមិនមានតុល្យភាពក្នុងការងារដោយសាររដ្ឋាភិបាលមិនបានអើពើមិនបានដោះស្រាយមិនបានគិតគូរអំពីយុវជន ដែលគ្មានការងារធ្វើកាន់តែច្រើនឡើងច្រើនឡើងកំណើនមនុស្សអត់ការងារធ្វើបញ្ញវន្តនិស្សិតបានធ្វើឲ្យអ្នកទាំងនោះធ្វើចំណាក់ស្រុកពីប្រទេសរបស់ខ្លួនធ្វើបាបដល់ក្រុមបាតកោដែលមកធ្វើបាតកម្មនៅមុខរដ្ឋាភិបាលហើយទង្វើអស់នឹងឯងដែលវាដឹកដាមដែលជំរុញទឹកចិត្តជំរុញឲ្យខ្ញុំមានភាពក្លាហានក្នុងការចូលប្រឡូកក្នុងវិស័យនយោបាយម្ដងសប្ដាហ៍នេះហើយអ្វីដែលសំខាន់នៅពេលដែលខ្ញុំបានក្តីទៀត ខ្ញុំបីចូលដល់6ឆ្នាំដែលខ្ញុំបានចូលប្រឡូកជាមួយគណៈបកគឺខ្ញុំបានឃើញការជួចរវាងថ្នាក់មូលដ្ឋានមេឃុំមេស្រុកមេខេត្តមិនអើពើមកលើប្រជាពលរដ្ឋមិនខ្វល់ខ្វាយពីទុកលំបាកពីការវេទនារបស់ប្រជាពលរដ្ឋសោះខ្ញុំលើកឧទាហរណ៍តែក្នុងខេត្តបាត់ដំបងគឺអ្វីដែលសំខាន់គឺប្រជាពលរដ្ឋយើងបានចំណាក់ស្រុក ទៅឆ្លងដែនទៅធ្វើការងារនៅប្រទេសថៃដែលជាជនអន្តរប្រវេសន៍ខុសច្បាប់ដែលគាត់រងគ្រោះក្នុងភាពគ្មានការងារធ្វើទី1ទី2គឺបញ្ហាលក់រោងចក្ររោងចក្រជាច្រើនដែលនៅក្នុងខេត្តបាត់ដំបងត្រូវបានអាជ្ញាធរដឹកនាំប្រទេសចាប់ថ្ងៃគឺបានលក់រោងចក្រទាំងអស់នោះបានធ្វើឲ្យប្រជាពលរដ្ឋយើងគ្មានការងារធ្វើហើយអ្វីដែលសំខាន់គឺការបាត់បង់ដីធ្លី ខ្ញុំឃើញថាការបាត់បង់ដីធ្លីគឺមាននៅគ្រប់ខេត្តក្រុងទាំងអស់ដែលប្រជាពលរដ្ឋកំពុងតែប្រឈមមុខនឹងភាពក្តៅគគុកក្នុងការបាត់បង់ដីធ្លីហើយអ្វីទាំងអស់នឹងឯងដែលជំរុញឲ្យស្ត្រីម្នាក់ក៏ដូចជាយុវជនម្នាក់
những khi mình cho rùm khi nông ca phải lộ bí xây nhiều bài hay nâng thơ dàng mách bằng bấy cái tay phần cung để không ai có phọ bạch nâng ở rụt thật ở chạy chanh thì ở rừng bài ạ cỡ bạch nâng chanh hay ai bạch cầm chí dương khai chiếc tính. Trong phút xong rạc để tôi tù bàn cả chọc nào nông ảnh nặng thamay ở ảnh nặng thịt bấy nhưng khi nhầm bàn chọc thì cháu thằng cắt đông thịt bấy hay rõ cả ý để khi nhầm bàn chọc cháu thằng cắt đông thịt bấy cứ nhìn cả nụ bạc thì thằng đời nhật nông thằng cắt ổ cha cứ dân bàn tổ tù cái nạ bạc xong lên thì tự bàn tổ tù xong lên bấy ác nặng cứ bấy nhẹ nhưng chẳng nơi ở thằng cắt ổ cha cứ nhìn phi cái nạ bạc cứ nhìn cái nạ bạc chỉ chôn nhìn cái nạ bạc xong lên phi kể từ bảy từ cái nạp phạt xong lại từ bảy chẳng ca và chôm mục nâng ca thưa trang nghĩa có đôi chia cái ta bậc cách nâng ca bằng quanh từ dân khơi tha nhưng thì bờ ảo nhưng thì bờ ảo hay ca được ăn anh đây ở dịp ở cổng võ đây dịp tôi cổng võ được bao cái nạp phạt xong lại khi đây mình ai ở bình tranh thôi đây nâng ca ăn thì vót không không rồi bao giờ anh mình ca chuyên liền con tay không nhưng khi ông đại tơ phải chọc thì trai thằng cặn rồng tí tí nhưng khi mình đánh nga chết thôi dẫn đơn mặt đánh ao thằng cặn ô cha đại kia thằng cặn môi đại nước không có tới cặn kia cứ miên đây thằng cặn đại kia chặt tục kia thằng cặn sao sen cứ miên thằng cặn không lú cứ miên thằng cặn ô cha đại ban này thả thằng cặn ô cha cứ chia thằng cặn môi đại mình gặp được ẩm bơ tục rồi lùi chẳng dân khơi thả sau khi khi ông cho mọi thời gian khi ông trở lại thằng cặn đi khi ông nâng thơ dạng na làm bởi tam đam ro tùng vơ đại thơ bạc được chụp ro đại chụp ro ro ca mà thơ được thật nam minh ca chụp được chụp cả hay nâng minh ca tiền lôi tiền cả tiền chụp ro khi ông nâng tiền tiền khi ông nâng ca tiền không nhiên khi ông chỉ trai thằng cặn rồng tiền bay khi ông nâng ca tiền được chụp ro đắt hạn áp ai được chụp ro mà thơ thơ lịch thật nam nâng không nhà thằng cặn là minh ca kích thằng cặn vô lôi tiền tụi con đây anh nâng không nhiên khi ông khi ông nâng bình được ta bậc cảnh nâng hay cái ta bậc cảnh mũi tiền cứ nâng không thằng cặn ô cha cứ dưng không nhiên mình tì tay không nhiên mình tì tay mình tì tay không đại dưng khóa hạn đại sao mình tì tay không rồi bao dưng bạn ở chắc là nơi không thằng cặn phê đại chỉ hai pho thôi ở bậc kia bồ đạt đại luôn nơi không thằng cặn ô cha minh ca lục ba không cả từ ở bình nhật sọc phiệt nơi không thằng cặn phê hay khi mình to xuống một tệ nơi không ông bậc chung cái đây tôi nơi ở mục ta thiệt nặng cái đây, tương mưu trong thật khá thật là nặng cái đây. Không nhìn khi nhóm, đại chỉ trai thần cạch rông, tí phí, và đôi chí sẽ mãi thích cầm bệnh xa, đại mau bị cái nặng tạo xa mạng kì, mình có xuống một tệ dặn bạch khác, ta phía cho nó tham bạch chìa bộ rõt phía nạch, nơi bê nà đại bạch chìa bộ rõt, tổ tư rông, nơi thiệt ái được đi thoa. Thế là anh đại chỉ chăm tệ, đại chỉ cô bầm nón, rồi bọc nhìn khi nhóm, đôi chí cô bầm nón, không, nơi không cần nặng tạo xa mạng kì, đại ta បាទសមគុណបាទហើយពេលដែលកញ្ញានឹងបានទទួលជាចៅសង្កាត់ទី2ហ្នឹងមកកញ្ញាបានធ្វើអ្វីខ្លះទៅឲ្យយុវជនយុវរីដើរតាមកំណងធររបស់កញ្ញាព្រោះថាបច្ចុប្បន្ននេះគេមិនសូវឃើញមានយុវជនយុវរីមិនចាប់អារម្មណ៍ពីរឿងនយោបាយទេដូចអ្នកខ្វះគេមិនខ្វល់ឬក៏ម្យ៉ាងគឺថាគេខ្វល់តែបញ្ហាបាយពីពេលហើយបញ្ហាការ៉ាអូខេការផឹកស៊ីការរួមរែកសបាយប៉ុណ្ណឹងហើយកញ្ញាបានណែនាំឬក៏ដឹកនាំយុវជនយុវនារីនោះឲ្យដើរតាមកន្លងធម៌របស់កញ្ញាដែលបានធ្វើយ៉ាងសកម្មនេះទេកញ្ញាចាក្នុងនាមខ្ញុំជាចៅសង្កាត់រងទី2គឺខ្ញុំមានគោបំណងហើយមានឆន្ទៈនៅក្នុងនោះនៅក្នុងគណៈបកសម្ដែងទីគឺមានបកធម៌ធ្វើយ៉ាងដូចម្ដេចអរយុវជនមានវប្បធម៌ចេះទទួលខុសត្រូវទទួលខុសត្រូវទាំងខ្លួនឯងទទួលខុសត្រូវទាំងក្រុមគ្រួសារក៏ដូចជាការទទួលខុសត្រូវនឹងប្រទេសជាតិដែរដូច្នេះមានខ្ញុំនឹងបដិញ្ញាចិត្តក៏ដូចជាមានខ្ញុំត្រូវតែទៅជំរុញយុវជនស្ត្រីប្រទេសជាតិឲ្យគាត់បានផ្សាយយល់ពីបញ្ហាសង្គមជាតិផងយើងឲ្យគាត់មានការក្លាហានក្នុងការចូលរួមក្នុងវិស័យនយោបាយឲ្យបានច្រើនពីព្រោះការណាយុវជនក៏ដូចជាស្ត្រីចូលរួមក្នុងវិស័យនយោបាយពេលនោះរដ្ឋាភិបាលដែលផ្ដាច់ការគឺមិនអាចធ្វើអ្វីបានទេបើមិនជាពួកគាត់យល់ដឹងពីបញ្ហានយោបាយគឺគាត់មិនឲ្យអ្នកនយោបាយមកធ្វើបាបគាត់ទេគោលដៅរបស់ខ្ញុំក្នុងនាមខ្ញុំជាចៅសង្កាត់រងទី2ជាពិសេសគឺនៅខែ9នេះមានការចោះឈ្មោះបោះឆ្នោតដូច្នេះខ្ញុំនឹង
ដើរចង់ទៅតាមភូមិមួយមួយនៅក្នុងសង្កាត់អូចាដើម្បីជំរុញឲ្យពួកគាត់មកចូលរួមក្នុងការចោះឈ្មោះបោះឆ្នោតហើយកណ្ណាគាត់ចូលរួមក្នុងការបោះឆ្នោតគឺខ្ញុំមានទួលនីតិទៅបញ្យល់ពួកគាត់ឲ្យពួកគាត់ស្វែងយល់ពីគណៈបកណាដែលបំរើជាតិគណៈបកណាដែលគិតគូរពីផលប្រយោជន៍ប្រជាពលរដ្ឋជាធំដែលគិតគូរពីការងារយុវជនឲ្យយុវជនមានការងារធ្វើឲ្យស្ត្រីដែលស្ត្រីខ្មែរយើងរស់នៅក្នុងភាពថ្លៃថ្នូរដែលមិនមានការរើសអើងមិនមានប្រកាន់មិនមានការនយោបាយនឹងឯងក្នុងនាមខ្ញុំជាចៅសង្កាត់រងទី2នឹងខ្ញុំនឹងបដិញ្ញាចិត្តក៏ដូចជានឹងតស៊ូជំនិចក្នុងការទៅទំយល់យុវជនក៏ដូចជាស្ត្រីទៀតហើយយើងមិននិយាយតែពីយុវជននិងស្ត្រីគឺប្រជាពលរដ្ឋទូទៅបាទគាត់បានឲ្យពួកគាត់ចូលរួមឲ្យបានច្រើនក្នុងការប្រឡូកក្នុងវិស័យនយោបាយពីព្រោះយើងឃើញថាខ្ញុំសម្រាប់ខ្ញុំផ្ទាល់ខ្ញុំអត់ដែលអត់ទាន់សម័យពលពតយ៉ាងម៉េចនេះប៉ុន្តែប្រជាពលរដ្ឋជាង2មានអ្នកដែលរងគ្រោះដោយរបបបែបហ្នឹងដូច្នេះយើងត្រូវតែពន្យល់ប្រជាពលរដ្ឋកាលណាប្រជាពលរដ្ឋក៏ដូចជាយុវជនស្ត្រីអត់ស្វែងយល់ពីបញ្ហានយោបាយគឺពួកគាត់នឹងឯងគឺជាអ្នករងគ្រោះអញ្ចឹងដូច្នេះគោលដៅរបស់គណៈបកសម្ដែងគឺក៏ដូចជាគោលដៅរបស់ខ្ញុំដែលត្រូវតែជាប់ឆ្នោតថ្មីក្នុងអនាគតថ្មីនេះគឺធ្វើយ៉ាងដូចម្តេចជំរុញឲ្យយុវជនស្ត្រីប្រជាពលរដ្ឋទូទៅទាំងអស់ឲ្យបានដឹងលើពីបញ្ហានយោបាយហើយឲ្យមកចូលរួមក្នុងវិស័យនយោបាយជាដាច់ខាត